মালিক ফেরেশতা জিবরিল আমিন যিবা ওহি লইয়েরে যাইতো, আঁর দয়াল নবী, হায়াতুন নবী, জিন্দা নবী, আঁর নুরুন নবীর দরবারর মাঝে এই ফেরেশতা বেনা তশরিফ আইনতো দে, হদে ইবেরি আঁর নবীর দরবারত যাইতো দে। ও জিবরিল, আঁর নবী হড়ে আছে, ইক্কিনে আঁরারে হন না। আঁরা নবীরে মুহাব্বত গইজ্জিলাম, আঁর নবীরে ভালোবাসিলাম, কিন্তু আমল গরি ন ফারি, যার কারণে জাহান্নামর ভিতরে চলি আইস্যি দে। ও জিবরিল, ইক্কিনে আঁর নবী হড়ে, আঁর নবীর হাছে ইক্কিনে আঁরার হবরগান ফোঁছাইবা। আঁরা কিছু নবীর উম্মত, নবীর গোলাম, জাহান্নামর ভিতরে শাস্তি ভোগ গরির দে। ও জিবরিল, আঁরারে ইক্কিনে ওয়াদা দন, আঁরার হবরগান আঁর নবীর হাছে ফোঁছাই দিবন নি? হদে ঠিক আছে, ওয়াদা দিলাম। ভালা গরি হতাবার্তারা শেষ গরিয়েরে জিবরিল আমিন চলি আইস্যে। আল্লাহ পাক রব্বুল আলামিন ফুছার লদ্দে, ও জিবরিল, অনে জাহান্নামত গেইলান নি? ও পরওয়ারদিগারে আলম, আঁই জাহান্নামত গেইলাম, আঁই দেখিলাম দে, অনর বান্দা এগুনর শরীর জ্বলি গিয়ে গই, আগুনে কয়লা বানাই ফেলাইয়ে, ইতারা বেগ্গুনে রু রু গরি হাঁদের। আল্লাহ পাক রব্বুল আলামিন জিবরিল আমিনত্তুন ফুছার লদ্দে, ও জিবরিল, আঁর বান্দা এগুনে তোঁয়ারে চিন্নে না? ও খোদা, আঁর হতা ফুছার লইয়ে, মালিক ফেরেশতা আঁর পরিচয় তুলি ধইজ্জে। এরফরে তোঁয়ারে কি হইয়্যে? ও আল্লাহ, আঁই অনর লই হতা হইতে, অনর হতা এত সুন্দর, অনর হতা এত মধু, অনর হতার ভিতরে এত লজ্জত, এত স্বাদ আছে, এত ভালো লাগে। অনর লই হতা হইতে হইতে আঁই ইতারার লই এক্কান ওয়াদা গইজ্জিলাম দে, এই ওয়াদা ইয়ান এখনো ফইজ্জন্ত পূরণ গরি ন ফারি। ও জিবরিল রে, কি ওয়াদা গইজ্জো দে? আল্লাহ, অনর বান্দা এগুনে হইয়্যে দে, ইক্কিনে আঁর দয়াল নবীর হাছে যাইবার লাই, আঁর নুরুন নবীর কদমত যাই ইতারার হবরগান ফোঁছাইয়ুম। আঁর নুরুন নবী যাতে ইতারারে সুপারিশ গরিয়েরে জাহান্নামত্তুন বাইর গরি জন্নাতর দুলা বানাই দেয়। আল্লাহ হদে, ও জিবরিল, দেরি ন গরিয়েরে আঁর বন্ধুর হাছে যঅ গই। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালাম এনে শাঁ শাঁ গরিয়েরে আঁর নবীর দরবারত যাইবো। কিতাবর মাঝে রেকর্ড আছে, আঁর দয়াল নবী, হায়াতুন নবী, জিন্দা নবী ওই সময় জন্নাতর এমন একটি মহলর ভিতরে থাকিবো, যিয়ান সাদা মুক্তা দিয়েরে বানাইয়্যে দে। হত্ত বড় মহল হইত ফারন নি, ইয়ানর মাঝে দরজা আছে দে 4000। এত বড় এক্কান জন্নাতর ভিতরে আঁর দয়াল নবী অবস্থান গরের। জিবরিল আমিন তো